హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ SRV ఫుడ్ క్రియేటర్స్. ఎలా ఉన్నారు అందరూ? మేమైతే బాగున్నామండి. మీరు అందరూ బాగుండాలని కోరుకుంటూ మరో వ్లాగ్తో మీ ముందుకు వచ్చేసింది మీ ఉషా. ఏంటి అంటే మా అబ్బాయి బర్త్డేకి వచ్చిన గిఫ్ట్స్ని అన్బాక్సింగ్ చేద్దామని చెప్పైతే నేను ఫిక్స్ అయ్యాను. సో చూసేద్దామా? నాను ఓయ్ రియానమ్మా, ఇటు చూడే చేసేద్దామా? ఓపెన్ చేసేద్దామా? ఓకేనా? థ్యాంక్ యూ బేటా. ఫస్ట్ ఏం చేద్దాం? అన్బాక్సింగ్ ఏం చేద్దాం? ఎందుకు అంటే చాలామంది వాళ్ళు ఏం పెట్టారు ఏంటి అనేది వాళ్ళు కూడా చూసుకుంటే హ్యాపీగా ఫీల్ అవుతారు కదా. సో నేనైతే దీన్ని లాగ్గా చేస్తున్నా. సో స్టార్ట్ చేసేద్దామా? నాన్న సిజర్స్ ఇస్తావా? ఇది అన్బాక్సింగ్ చేద్దాం కదా. ఇవ్వమ్మా ప్లీజ్. చెయ్యి అయితే ఎలా చేస్తావు? చెయ్యి. ఓ మై గాడ్, ఓ నాట్ లైక్ దట్ నానా. నేను నేర్పిస్తాను అంతే, నేను చూపిస్తాను అంతే ఒకసారి. ఓపెన్ చేయాలి. రామ్మోహన్ రావు అంట. సో ఐ థింక్ మా హస్బెండ్ వాళ్ళ ఫ్రెండ్ అయ్యి ఉంటారు, నాకు కొంచెం ఐడియా లేదు. సో ఏమి ఇచ్చారు నానా? ఇదా గిఫ్ట్ అమ్మా? గిఫ్ట్ పప్పలు కావరా? ఇది గిఫ్ట్. చూద్దాం మరి, అందుకే కదా. ఏం గిఫ్టో చూద్దాం. ఓకేనా? ఏంటమ్మా ఇది? సో వాట్ ఈస్ దిస్? వాట్ ఈస్ దిస్ నాన్న? ఏంటిది? సారీ పట్టుక. బాగుందా? నైస్ కదా. అదేంటది చూడు. బొమ్మ. ఏంటి హాయ్ చెప్పుదానికి? మనం ఆపితే స్టార్ట్. గుడ్ మార్నింగ్. హాయ్ చెప్పు పెద్ద. హాయ్. నైస్ కదా. బాగుందా? మళ్ళీ మీ ఇద్దరు. హ్యాపీ బర్త్డే మై డియర్ రియాన్. వాడు అక్కడికే తీస్తాను కదా. ఏం నానా? మా స్టాఫ్ రాజేశ్వరి గారు ఇచ్చారు. సో ఓపెన్ చేసేద్దాం. నానా వావ్, రాధాకృష్ణ. జేజి దండ చెయ్యి. ఎలా చేస్తా? జేజి దండ చెయ్యి ఫస్ట్. ఒకసారి తలుపు తీస్తాను. జేజి దండ చెయ్యి. ఎలా చేస్తా? వెరీ గుడ్. సో నైస్ కదా. బాగుంది. టాపు తర్వాత తీద్దాం. టాపు ఓకేనా? అండ్ నెక్స్ట్ మా బ్రదర్ వాళ్ళ ఫ్రెండ్ జోష్న, తనేమిచ్చిందో చూసేద్దామా? అమ్మ ఇవి నీ దగ్గర ఉన్నాయి కదే? ఉన్నాయి కదా. ఇవి ఉన్నాయి కదా. వావ్ నైస్. ఏంట్రా ఇది? బాణం. తర్వాత పెడదాం. ఇది కట్ చేయాలి డాడీ, తర్వాత కట్ చేద్దాం. నెక్స్ట్ మమ్మీ నాకు తొందరగా ఓపెన్ చేయమని. రామ్ ప్రసాద్, సుధీర్. సో వీళ్ళు కూడా మా హస్బెండ్ ఫ్రెండ్స్ అయి ఉంటారు. ఏంటన్నా నీకు? సో నెక్స్ట్ వన్ భరత్ చంద్ర అంటే మా మేనల్లుడు, మా అన్నయ్య వాళ్ళ కొడుకు. ఏమి ఇచ్చాడో చూద్దామా? నానా భరత్ బాబు ఇచ్చాడే. ఏంటో చూద్దామా నాన్న? కార్. నీకు కార్ అంటే ఇష్టం కదమ్మా? ఎలా అమ్మా ఇది? వావ్, కార్. సో నెక్స్ట్ వన్, ఇక్కడ నేమ్ ఏమీ రాయలేదు. సో ఓపెన్ చేద్దాం. ఏంటో అది
నాన్న వాట్ ఈస్ దిస్ చూడు. ఏ తాళం తమ్మి? అమ్మ వాట్ ఈస్ దిస్ రా? ఏంటిది? కార్ కాదే. చూడు చూడు గాలికి ఎగిరిపోతున్నాయి బెలూన్స్ బెలూన్స్. సో నెక్స్ట్ వన్ డాక్టర్ బాలు గారు. సో మా పైన డాక్టర్ బాలు గారు ఉంటారు. ఆయన ఏమి ఇచ్చారో చూద్దామా నానా. ఓకే అండ్ నెక్స్ట్ దీనికి కూడా నేమ్ లేదు. సో చూద్దాం ఏంటి అనేది. ఓకే నానా. ఓయ్ వాట్ ఈస్ దిస్ రా? రియాన్ సి. నైస్ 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 నైస్. దానికి ఏడికి సౌండ్లే కావాలి. ముద్దు పెట్టు దీనికి. ఒబ్బా. సో నెక్స్ట్ వన్ హ్యాపీ బర్త్డే రియాన్ ఫ్రమ్ రవి. సో రవి అన్నయ్య. ఒరే రవి మామ ఏమి ఇచ్చాడ్రా? ఓయ్ టెడ్డీ బేర్. టెడ్డీ బేర్ టీ. అండ్ నెక్స్ట్ ఇది బిల్డింగ్ బ్లాక్స్. మా ఫ్రెండ్ సంతు ఇచ్చింది. సో నానా బిల్డింగ్ బ్లాక్స్ అదా. హ్యాపీ బర్త్డే రియాన్ ఫ్రమ్ రమణారావు మీనా ఏఆర్ఎస్ఐ. సో మా ఫ్రెండ్స్ వీళ్ళు కూడా. సో వీళ్ళు ఏమి ఇచ్చారో చూద్దామా. వావ్ నాన్న డ్రెస్ నీకు. డ్రెస్. వావ్ ఇది డ్రెస్ అమ్మా. నైస్ డ్రెస్ అమ్మా. డ్రెస్ నానా. రియాన్ ఫ్రమ్ శరణ్య. షారు అక్కరా నానా. షారు అక్క ఏమిచ్చింది? షారు అక్క టెడ్డీ బేర్. టెడ్డీ. అండ్ దిస్ వన్ భార్గవి. నానా భార్గవి మమ్మీ ఏమిచ్చింది చూడు. రియాన్ ఎవరిచ్చారు ఇది? భార్గవి మమ్మీ. నైస్ కదా టెడ్డీ బేర్. సో నెక్స్ట్ వన్ హ్యాపీ బర్త్డే రియాన్ ఫ్రమ్ బలగాస్ ఫ్యామిలీ. సో మా పెద్దమ్మాలు టెడ్డీ బేర్. టెడ్డీ బేర్. నెక్స్ట్ మై డియర్ బ్రదర్ భార్గవ్. నాన్న భార్గవ్ అన్న ఏమిచ్చాడు? భార్గవ్ అన్న అగైన్ టెడ్డీ బేర్. బాగుందా? సో అగైన్ వావ్ వాట్ ఈస్ దిస్ నానా? సి నానా డాగ్ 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 డాగ్. చిక్ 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 చిక్. ముద్దు పెట్టే. అబ్బా. డాగ్. కూకున్నావా? ఎందుకు కూర్చున్నావు అని అడుగు. ఒక నిమిషం పెడతాను. ఏం చేస్తున్నావు? కూర్చొని ఉన్నావా? అడుగు నువ్వు అడుగు. కూర్చొని ఉంది. అడుగు హౌ ఆర్ యూ అని చెప్పు. అడుగు ఎలా ఉన్నావు? బాగున్నావా? అలా పేయకూడదమ్మా, హర్ట్ అవుతుంది కదా. బాగున్నావా? బాగున్నావా? అడుగు గట్టిగా అడుగు. కంగా. ఆపు తింటావా? చికెన్ కావాలా? గుగ్గు కావాలా? అడుగు నువ్వు. అండ్ ఇవైతే ఓపెన్ చేసేసాను. అండ్ మా ఫ్రెండ్ వాళ్ళు ఇచ్చారు డ్రెస్. నాన్న డ్రెస్ బాగుందా? బాగుందా? చూడు బాగుందా? ఏది చింపలే? అండ్ నెక్స్ట్ దోదా. అండ్ ఇది కూడా మా ఫ్రెండ్ వీళ్ళక్క బాల అని తను ఇచ్చింది డ్రెస్ సూట్ అనమాట. ఓపెన్ చేద్దాం నాన్న. ఎవరిచ్చారు ఇది? అక్క. ఏ అక్క? బాల అక్క. మళ్ళీ ఒక నిమిషం స్టాప్. నాన్న నాన్న
ఈ సూట్ ఎవరిచ్చారు? ఏ అక్క? భలే గుర్తుందిరా నాన్న నీకు. బాలా అక్క. వావ్ నైస్ నాన్న. బాగుందా? నాంద కాదు నీకు సూట్ బాగుందా? నచ్చిందా నాన్న? రెడీనా? రెడీనా? నాట్ రెడీ? ఫ్రెండ్స్ చూస్తున్నారుగా సైకిల్. సో ఇది మా కొలీగ్స్ ఇచ్చారు. వావ్ వావ్. అబ్బా అబ్బా నాన్న కొంచెం పెద్ద అయితే సరిపోతుంది నాన్న. లేకు దిగి ఇప్పుడు ఇంకోటి తీసుకొద్దాం. నీ ఫేవరెట్ తీసుకొద్దాం. ఉండు రవి ఉండు, వెళ్ళిపోద్దు ఉండు. సో ఫ్రెండ్స్ చూస్తున్నారుగా, దీన్ని అయితే మా స్టాఫ్ రిమైనింగ్ స్టాఫ్ ఇచ్చారు. సో ఇదైతే మా వాడికి చాలా నచ్చేసింది. చూస్తున్నారుగా ఏంటి? ఓకే బాపక్ తీగు లేదు. ఎవరో ఏంటో చూద్దాం నాన్న. వావ్ కృష్ణ కృష్ణ చిన్ని కృష్ణ చిన్ని కృష్ణ చిన్ని కృష్ణ. నా బంగారు తల్లి ఏది? నా బంగారు తల్లి నువ్వేనేంటి? చిట్టు తల్లి ఏది నాన్న? నా చిట్టు తల్లి ఏది? నా చిట్టు తల్లి నువ్వేనే. నా బంగారు కొండ, నా బంగారు కొండ, నా బంగారు కొండ ఇదేనా? థ్యాంక్ యూ బిడ్డ. నన్ను అందరికీ థ్యాంక్ యూ చెప్పు. థ్యాంక్ యూ మళ్ళీ ఒకసారి చెప్పు. థ్యాంక్ యూ చెప్పు ఒకసారి. థ్యాంక్ యూ చెప్పు. ఇలా ఫ్లయింగ్ కిస్ ఇచ్చే. ఫ్లయింగ్ అటు చూడు, అటు చూసేవు, అటు చూసేవు. మామ వైపు చూసేవు. మామ వైపు బాయ్ చేసి, బాయ్ చేసి, బాయ్ మంచిగా బాయ్. ఫ్లయింగ్ కిస్ ఇచ్చే. నాకు ముద్దు పెట్టు, నాకు ముద్దు పెట్టు. ఇంకా వచ్చా మళ్ళీ మళ్ళీ మళ్ళీ. అమ్మ నాకు ఎన్ని ఇస్తావే? ఎన్ని ఇస్తా నీకు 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 నీకు? గో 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 గో. దిస్ వన్ డ్రెస్. సో దీన్ని వాళ్ళ బాబాయ్ హైదరాబాద్ నుండి పంపించారు. అండ్ సి హెల్లో రియాన్కి బాగుంటుంది. నైస్ కదా. అండ్ తెలిసిందే కదా ఫ్రెండ్స్, మీ అందరికీ విలేజెస్లో ఊళ్ళలో మనీ కూడా పెడతారు. సో అలా మా వాళ్ళందరూ చాలామంది కూడా మనీని కూడా పెట్టారు. అండ్ మా మరిది గారు, మా అమ్మ వాళ్ళు కూడా చాలామంది మనీ కూడా పెట్టారు. సో రియాన్ అంటే మీ అందరికీ చాలా ఇష్టం. సో మీ అందరూ కూడా ఇబ్బంది అంటే వాళ్ళ డ్యూటీస్ ఉన్న ఎంత బిజీ స్కెడ్యూల్స్లో కూడా వచ్చి తనని బ్లెస్ చేసినందుకు థ్యాంక్ యూ సో మచ్. అండ్ ఫంక్షన్ అయితే బర్త్డే సెలబ్రేషన్స్ అయితే మేము ఎలా అనుకున్నామో మాతో పాటు మీరు అందరూ కూడా పార్టిసిపేట్ చేసి సక్సెస్ చేసినందుకు వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్. సో టుడేస్ అవర్ లాగ్ అయితే ఇదే అండి. సో మీ అందరికీ నచ్చిందనే అనుకుంటున్నా. మరెన్నో మంచి మంచి లాగ్ మీ వరకు రావాలంటే ఏం చేయాలో తెలుసుగా, మన ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి. బాయ్.